އަހަރެންގެ ގުނަވަންތައް، ލޯ، މީ އަހަރެންގެ ލޯ. އަހަރެންގެ ލޯ ބޭނުންކުރަނީ އަހަރެންގެ ވަށައިގެންވާ ތަންތަން ބެލުމަށް. ނޭފަތް. މީ އަހަރެންގެ ނޭފަތް. އަހަރެންގެ ނޭފަތް ބޭނުންކުރަނީ މާމެލާމެލީގެ ވަސް ބެލުމަށް. ދޫ. މީ އަހަރެންގެ ދޫ. އަހަރެންގެ ދޫ ބޭނުންކުރަނީ މީރު ކާތަކެތީގެ ރަހަ ބެލުމަށް. ދަތް. މީ އަހަރެންގެ ދަތް. އަހަރެންގެ ދަތް ބޭނުންކުރަނީ ކާތަކެތި ހެފުމަށް. ދަތްދޮޅި. މީ އަހަރެންގެ ދަތްދޮޅި. އަހަރެންގެ ދަތްދޮޅިއަކީ އަހަރެން އަނގައިގެ ތިރީގަ ލެވިފައިވާ އަހަރެންގެ މޫނުގެ ބައެއް. ނިއްކުރި. މީ އަހަރެންގެ ނިއްކުރި. އަހަރެންގެ ނިއްކުރި ހުންނަނީ ލޮލުގެ މަތީގަ އަދި އިސްތަށިގަނޑުގެ ތިރީގަ. ކަންފަތް. މީ އަހަރެންގެ ކަންފަތް. އަހަރެންގެ ކަންފަތް ބޭނުންކުރަނީ ރީތި ހިތްގައިމު އަޑުތައް އެހުމަށް. އިސްތަށިގަނޑު. މީ އަހަރެންގެ އިސްތަށިގަނޑު. އަހަރެންގެ އިސްތަށިގަނޑު އެތައް ގޮތަކަށް ކަހާ ޒީނަތްތެރި ކުރަން. ކަރު. މީ އަހަރެންގެ ކަރު. އަހަރެންގެ ކަރު އަހަރެންގެ ބޮލާއި ހަށިގަނޑު ގުޅުވާލާ. ކޮނޑު. މީ އަހަރެންގެ ކޮނޑު. އަހަރެންގެ ދެކޮނޑު އެއްޗެއް އުފުލުމަށް ބޭނުން ކުރަން. މޭމަތި. މީ އަހަރެންގެ މޭމަތި. އަހަރެންގެ މޭމަތި އަހަރެން ހިތާ ފުއްޕާމޭ ރައްކާތެރިކޮށްދޭ. ބަނޑު. މީ އަހަރެންގެ ބަނޑު. އަހަރެންގެ ބަނޑު އަހަރެންގެ ކާ ކާނާ ހަޖަމްކުރުމަށް އެހީތެރިވެދޭ. އަތް. މީ އަހަރެންގެ އަތް. އަހަރެންގެ އަތް އެއްޗެހި އުފުލުމަށް އެހީތެރިވެދޭ. އަތުގެ އިނގިލިތައް. މީ އަހަރެންގެ އަތުގެ އިނގިލިތައް. އަހަރެންގެ އަތުގެ އިނގިލިތައް ބޭނުންކޮށްގެން ލިޔެ ކުރަހަން. ކަކޫ. މީ އަހަރެންގެ ކަކޫ. އަހަރެންގެ ކަކުލުން އަހަރެންގެ ފައި ގުދުކޮށް އިށީނދެ ފުންމާލުމަށް އެހީތެރިވެދޭ. ފައި. މީ އަހަރެންގެ ފައި. އަހަރެން ދުވެފަ ފުންމާލަން އަހަރެންގެ ދެފައި ބޭނުން ކުރަން. ފައިގެ އިނގިލިތައް. މީ އަހަރެންގެ ފައިގެ އިނގިލިތައް. އަހަރެންގެ ފައިގެ އިނގިލިތައް އަހަރެން ބެލެންސްކޮށް ހިނގާލުމަށް އެހީތެރިވެދޭ. ފުންނާބު. މީ އަހަރެންގެ ފުންނާބު. އަހަރެން ކޮޅަށް ހުރެ ހިނގުމަށް އަހަރެންގެ ފުންނާބު އެހީތެރިވެދޭ.